డ్రోన్లు, క్షిపణులు, విమానాల విడిభాగాలు, రక్షణ రంగ ఉత్పత్తులతో దేశం దృష్టిని ఆకర్షిస్తున్న హైదరాబాద్ మరో భారీ ఆవిష్కరణకు సిద్ధమవుతోంది. రాష్ట్ర ప్రభుత్వ ఆధీనంలో టీవర్క్స్ వేదికగా యుద్ధ విమానాల ఫ్లైట్ సిమ్యులేటర్ రూపుదిద్దుకుంటోంది. ఎయిర్ ఫోర్స్, నేవీ యుద్ధ విమానాల ఫైటర్ల శిక్షణ కోసం అవసరమయ్యే లెవెల్ డి ఫుల్ ఫ్లైట్ సిమ్యులేటర్లను ఇప్పటిదాకా భారీ వ్యయంతో అమెరికా, యూరప్ దేశాల నుంచి దిగుమతి చేసుకుంటుండగా ఇకపై ఆ అవసరం తప్పనుంది. ఎయిర్ ఫోర్స్లో పైలట్లుగా ఎంపికైన అభ్యర్థులకు మొదట ఫ్లైట్ సిమ్యులేటర్లలో శిక్షణ ఇస్తారు. విమానం టేకాఫ్, ల్యాండింగ్, తలకిందులుగా ఎగరడం లాంటి అన్ని రకాల విన్యాసాల శిక్షణ సిమ్యులేటర్ ద్వారా లభిస్తుంది. యాక్సియల్ ఏరో ప్రైవేట్ లిమిటెడ్ అనే సంస్థ ఈ సిమ్యులేటర్ల తయారీకి అనుమతులు సాధించి వాణిజ్య ఉత్పత్తి మొదలుపెట్టింది. 3 ఏళ్లలో 5 సిమ్యులేటర్లను సరఫరా చేసేలా రక్షణ మంత్రిత్వ శాఖతో ఒప్పందం చేసుకుంది. ప్రస్తుతం మన వాయుసేన దిగుమతి చేసుకుంటున్న ఒక్కో ఫైటర్ జెట్ సిమ్యులేటర్ వ్యయం 50 కోట్ల దాకా ఉండగా యాక్సియల్ ఏరో 25 నుంచి 30 కోట్లకే అందించనుందని తెలుస్తోంది.